సంతోషం మన జన్మ హక్కు. ఎన్ని ఉన్నా మనిషిని వెలితి వేధిస్తుంది. కోరుకున్నది కొనుక్కున్నా ఇంకేదో సొంతం చేసుకోవాలన్న ఆరాటం మనసు లోతుల్లో తొలిచివేస్తుంది. ఏమిటది? బంగారమా? డబ్బా? కారా? పేరా? పదవా? నిజానికి ఇలాంటివి ఏవీ కావు. వాటితో పాటు వచ్చే సంతోషం. కానీ ఆ ఆనందం పట్టుమని 10 రోజులైనా ఉండదే. మనకన్నా ఎక్కువ బంగారం, డబ్బు, పేరు, పదవి సంపాదించిన వారు తారసపడగానే పంజరంలోని చిలకల మనసులోని ఆనందం ఎటో వెళ్ళిపోతుంది. మళ్ళీ ఏదో వెలితి వెంట పడుతుంది. సంతోషం కోసం ఎక్కడెక్కడో వెతకడం వేస్ట్. వెతికితే దొరికేది అసలే కాదు. ఎందుకంటే అది మనతో ఉన్న వాటిని సక్రమంగా ప్రేమపూర్వకంగా ఆస్వాదించడం ద్వారానే కలుగుతుంది. డబ్బు దాస్తే పెరుగుతుంది, వాడితే తరిగిపోతుంది. సంతోషం దానికి పూర్తి భిన్నం. ఇతరులతో పంచుకున్న కొద్దీ అది పెరుగుతూనే ఉంటుంది. మనసు విశాలమవుతున్న కొద్దీ ఆనందం అందులో నిండుతూనే ఉంటుంది. పిల్లాడు ఏడిస్తే అయ్యో ఏమైందిరా, ఎవరేమన్నారు అని బుజ్జగిస్తారు. ఎందుకంటే కేరింతలు కొట్టడం పిల్లాడి సహజ లక్షణం. వాడు పెద్దవాడయ్యాక పెద్దగా నవ్వితే అరే ఏమైందిరా వీడికి పిచ్చా అంటారు. సంతోషంగా ఉండటం అలవాటు పడిన మనసుకి వయసు పైబడుతున్నా వెతలు చుట్టుముడుతున్నా ఎలాంటి మందు అవసరం ఉండదు. ఎందుకంటే సంతోషమే అన్నింటినీ మించిన దివ్యమైన ఔషధం కాబట్టి. దుఃఖమే నరకం, సంతోషమే స్వర్గం అని ఎంత త్వరగా గ్రహిస్తే అంత మేలు. సంతోషం అనేది పూర్తిగా మన ఆలోచనలపై ఆధారపడి ఉంటుందే తప్ప వస్తు సంపదలు దాన్ని తెచ్చిపెట్టలేవనేవారు ప్రఖ్యాత మానసిక నిపుణులు డేల్ కార్నిగీ. మనసా, మనిద్దరం ఎన్నో కష్ట నష్టాలకు ఓర్చి విజయవంతంగా ఇంతవరకు వచ్చాం కదా, ఇక పైన అలాగే ముందుకు సాగిపోతాం. ఈ మాత్రం దానికి మన ప్రయాణంలో ఎదురయ్యే చికాకులకు తెగ ఫీల్ అయిపోవడం ఎందుకు? ఇక చాలుగాని సంతోషయానం మొదలు పెడతాం పదా అనుకోవడం బెటర్. కురిసే ప్రతి చినుకుకు, విరిసే ప్రతి మొగ్గకు, చెరువులకు, తరువులకు, కొండ కొనలకు, వెండి మబ్బులకు మనం అంటే పిచ్చి ప్రేమ కదా. అవి దేన్ని ఆశించకుండానే మనపై ప్రేమను కురిపిస్తాయి. వాటిని చూడగానే మనం సంతోషపడిపోతాం. మనం మాత్రం ఎదుటిపడిన వారికి అలాంటి సంతోషాన్ని ఎందుకు పంచలేకపోతున్నాం? స్వచ్ఛమైన చిరునవ్వును వారి మీద చిలికితే ఏదో ఖర్చయిపోతున్నట్లు అన్నట్లు. మీకు తెలుసు కదా, హ్యాపీనెస్ ఈజ్ ద బెస్ట్ మేకప్. మరి దాన్ని దాచేసుకోవడం ఎందుకు అంటున్నారు శ్రీ రఘు గారు. సంతోషం మన జన్మ హక్కు అంటూ. మరంతే కదా, ఎంజాయ్ చేయండి.